어떤 어떤 노래죠? 어떻게 가꾸서 떠나게 할 거예요? 제가 사실 몰래 준비할 때 있어요 보여주세요! 저 오늘만은 거짓말쟁이가 좀 되려고요 여러분 거짓말쟁이 원해요? 네! 정말요? 네! 다 같이 불러볼까요? 셋 넷 역시 역시 어떻게 아세요? 어떻게 다 알고 계세요? 저희 집 아 진짜요? 네 저희가 이제 보여드릴 곡은 저희 신곡 라이어 라이어라는 곡인데요 이것도 그냥 보고 재미없을 것 같지 않아요? 다 같이 즐겨야 재미있죠? 그럼요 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 저희 포인트 하나만 소개해드릴까요? 좋아요 볼까요? 하나 둘 셋 안녕하세요 유아입니다 안녕하세요 유아입니다 네 제가 여러분들께 저희 신곡 타이틀 1 라이어와 라이어에 포인트 안무를 가르쳐 드릴 건데요 안 따라해주시면 안되고 따라해주셔야 돼요 그렇죠? 네 먼저 라이어에 L자를 손으로 만들어주세요 L자 더 같이 따라주세요 L자 맞아요 머리 위로 콕 올린 뒤 하나에 빠진 거예요 소녀가 맨붕이 왔어요 그럼요 맨붕이 왔어요 핸들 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 잡아주세요 핸들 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 승희입니다. 안녕하세요. 오마이걸의 떠오르는 유머벌 승희입니다. 여러분들이 생각해 주시는데 땀이 울려요. 일단은 저 얼굴 먼저 보여드릴게요. 감사합니다. 오마이걸의 유일한 단발빈이라고 합니다. 저는 여러분의 상큼한 오렌즈가 유아입니다. 안녕하세요. 오마이걸의 캔디리더를 맡고 있는 여러분들의 사랑, 세선입니다. 안녕하세요. 귀여워! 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 안녕하세요! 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 오마이걸의 엔돌핀이지만 오늘 하루만 오마이걸의 엑스걸 지효입니다. 안녕하세요! 좋네요. 저 마이크 있어요. 좋네요. 여러분 제 이름 뭘게요? 뭘 맡고 있게 해요? 안녕하세요. 오마이걸의 랩과 보컬을 맡고 있는 미미입니다. 고맙습니다. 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 여러분, 뭐 보여주고 싶은 거 없어요? 보여주고 싶은 거요? 미미 랩 듣기시지 않습니까? 미미 랩 자, 그러면 타이틀곡 라이어라이어로 두 분에 제가 한번 들려드리도록 할게요. 오, 저 가까이 만나 뵈면서 네, 가까이 찾아납니다. 여러분, 미미가 감사합니다. 준비! 갑니다. 한찔 내 맘에서 초침이 내 계기 울퉁말새 오, 시간이 달렸던 내 프리덤이 소파 피클을 고래해봤어 캠핑하고 기어 빠져버린 너는 잘할 공간 없어 멋있다. 멋있어, 멋있어. 네, 여기까지입니다. 네, 그러면 표정언니도 노래 불러주세요. 네, 노래도 해요? 어떤 노래를 불러드릴 수 있을까요? 어, 어떤 노래를 불러볼까요? 어? 어? 틀어져? 아! 네, 그럼 뭐지? 승희랑 아버지? 네, 아침에 여기서 아버지를 울 수도 있어요. 네, 우실 수도 있는데 어떻게, 아, 제가 울지도 아니죠 네, 해볼까요? 후 여러분 다같이 손 흔들어 주셔야 돼요. 각자 타는 거 여러분, 조금 습할 수 있어요. 네? 여러분들을 위해서 잠시 감상에 젖어 보겠습니다. 네. 후 정전 멀어져 가 버린 쓸쓸했던 뒷모습에 내 가슴이 다시 아파온다 서로 사랑을 하고 서로 미워도 하고 누구보다 아껴주던 그대가 보고 싶다 가까이에 있어도 다가서지 못했던 그래 내가 미워했었다 감사합니다 긴장돼 너무 잘한다 너무 잘한다 감사합니다 이제 궁금한게 하나 있어요 여러분들이 저희 오마이걸 아시고 계셨던 분 계세요? 그러면 오늘부로 오마이걸 알았다 하시는 분 그래도 좋네요 완전 좋아요 너무 좋아요 오늘 진짜 좋은 추억 만들고 가는 것 같아요 이제 보여드려야죠 다시 한번 여기를 과열 시켜야 돼요 네 과열 시켜야 돼요 감사합니다 호호 호호호 호호호 라이아이 라이아이 jee 갑시다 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 홍일이 Fun nacional